《哥林多前书》第十五章第四十一至四十二节：日有日的荣光，月有月的荣光，星有星的荣光，这星和那星的荣光也有分别。死人复活也是这样，所种的是必朽坏的，复活的是不朽坏。其实任何环境，有些人都有办法是利用那个环境呢，将自己的衰嘢有咁黑暗，有咁大，有壮大佢，将自己负面嘅性格。但系有一啲咧，就无论系安舒，无论系苦难，佢都会将佢嘅优质嘅性格壮大佢嘅。所以你冇嘅计划，佢胜过咯。计划都系一个神嘅形象，神嘅性格嚟噶嘛。其实嗰样嘢越难咧，记住啊，听住啊，你同神嘅性格某一个特质相距越远咧。其实当你跨入去尝试向着神的性格去学习的话，其实你是同时去 exercise 紧十几样神的性格的，不是一样，所以不要气馁，你不要放弃，因为那样越难才越多优质性格共同拥有才跨过难题。譬如举个例，我英文习，但乜嘢使我能够可以十六个月里面英文弱咗？里面真系死读就得噶啦。喂，我大佬，我十六个月之后上大学噶啦。你而家有一个小学生英文十六个月上到，里面其实唔系死学就得，里面有意志力啦、坚毅啦、自己说服自己、自己安慰自己啦、面对孤单啦、嗰种坚强啦，仲要系面对生活里面嘅坎坷啦、知悭识俭咯。哇！嗰段时间我突然间乜嘢冇嘅都要，我先至面对到一个问题。但当我面对呢个问题之后咧，嗰十六个月我就已经变成咗另一个人。然后我再过去多伦多，翻翻嚟香港，我就已经短短几年啫嘛，我就已经成为一个翻到嚟叫做好得体嘅一个牧师啦。然后开始就大教会，根本冇再做过另外一个工作。你见唔见啊？点解我会突然间全部拥有呢啲性格？因为个难题太难啊嘛。但我淨係冇係咁樣去俾佢擊垮，嗰個啲已經躍進幾犀利喺神形象裏邊啊，係咪？唔係時間耐噶，所以我講啊，我信主第一年啊，好多人已經一生嘅都未，佢一生啊都未及得我信主第一年嗰個級數，因為我第一年要犧牲嘢、放棄嘅嘢，我甚至我信咗主，我又唔能夠同父母講大話，而講親每次都俾佢打，有幾多人避重就輕唔講啊？明唔明啊？但我连讲大话都唔讲得，咁所以佢问到我讲，咪照打咯。咁大个人我十八岁，系咪？咁我都面对，系咪？有个人觉得自己聪明咗咯，避重就轻，我解决咗，过咗嗰段时间。但你嗰段时间冇咗神嘅性格啦嘛，你有咗另一个 permanent， 你甚至都沾沾自喜同埋赞赏自己嘅嗰种 personality 啦嘛。咁嗰种你谂下，去唔到天堂咯，去唔到天堂噶嘛。但我由第一年我已经系决定咁样做，做到尽。你知唔知有几多同事神嘅性格 jam 入去当时我嘅决定同埋取舍当中啊？呢个决断心，好多人真系唔得噶，因为觉得哇接近死啦咁啊。咁但系好在我又过得到，系咪？起码俾屋企差唔多放逐咗去加拿大，系咪？但系你要睇落，嗰个都系神嘅计划。你谂下，如果我当时咧，我喺度讲大话，冇人知道我信主嘅，我肯定唔会话我信咗主都未够一年，我就去咗加拿大。咁我有冇跟住个故事咧？跟住冇个故事，但我就系、是。迎难而上啊嘛！你谂下，即系我阿爸阿妈根本从来都未读过中学噶，啊我阿爸阿妈更加未留过学，佢点会谂将我送去加拿大啊？点会可能啊？佢谂都唔会，系佢绝对对我失望先将我送咗罪。佢觉得喺香港里面有一间教会教坏咗个仔，等到个仔唔听话，派迷信你先送走我噶啫嘛。所以如果唔供出嚟，唔讲出嚟，我根本就唔会去到加拿大。我阿妈唔会话咧，直情瞒住成家，自己走上阿路花中学 Alpha 嗰度喺香港嘅办事处里边倾掂咗，然后咧搞晒手续啦，吓、啊、我走噶啦，然后两个月之后，哇，已经会生离死别咁对住教会同人讲拜拜。咁啊，你谂下我点解会有今日啊？点我一步都冇偏差？唔系我一开始已经高言大志同埋成为一个大牧师，而系我愿意用我真真正正性格，从来冇避重就轻咁迎难而上。行我每一年的生活，咁我先至有今日。我连第一年开始，如果唔迎难而上，你哋就一定冇咗你牧师，系直情系一定，因为我过唔到加拿大，我亦唔会有呢个决心会成为牧师。
直接唔會啊。咁我最想成為牧師，我都冇本錢成為你哋牧師，係咪？咁所以你見哇，順理成章我去到 Sudbury 啊，講到呢啲故事啊，聽落真係好美好啦，係咪？但你有冇諗過就係、是、當時我面對嘅時候，我勇於面對嘅嘢，甚至將佢減輕一百倍，你哋都未必夠膽勇於面對，而咁樣過咗你哋一生，係咪？咁所以你咪要懂得，當你懂得，仲要我當時我唔知道最重要係性格。我真的直情不知道。差不多前书第十五章第四十一至四十二节。日有日的荣光，月有月的荣光，星有星的荣光，这星和那星的荣光也有分别。死人复活也是这样，所种的是必朽坏的，复活的是不朽坏的。寻着你，从得盼望，而我心没再彷徨。共你挽手，无惧海浪。随着你，勇敢再奔往，全随地富困与悲壮，活出真理，发出真光。内心因你尽燃烧，荣光映照，爱意奔放，散发光芒，显出盼望。尽心跟你快跑奔往，燃烧情熊熊热烫，愿侍奉你，内里粉馨发光。